บาละฮีตเก่าฮอยหลัง ต๋ามออกในธรรมตี้เปิ้นได้ไขบอก ปี้น้องศรัทธาเปิ้นมีใจ๋ฮักชอบ ปากั๋นสืบทอดเมินเมิน ก๋านตานกฐินนักไม่นัก บอดป้อออกแม่ออก จะต้องได้ไปปรึกษา เจ้าภาพเก๊าก็พิจารณา ปี้น้องศรัทธาก็จ้วยกั๋นแต่งตั้ง ไปปรึกษาปู่ป้าอาลุง หวังได้ผลบุญนั้นมาจูจ้วยกั๋น จีมและน้อง ก๋านทำบุญทอดกฐินนี้เล่าสืบมาแต่เก๊ามีมาต๋ามสาย เจ้นป้อเจ้นแม่ปู่ย่าต๋ายาย บ่ได้สูญหายลบลายไก๋จาก เฮาเป๋นจาวไทยถือศาสนาพุทธ ใผบ่ย่ำหยุดหมั่นทำบุญตักบาตร ปากั๋นแผ่กุศลส่วนบุญบ่ขาด ใผบ่ได้ประมาทศีลธรรม งานทอดกฐินของหมู่เฮาจาวพุทธ ตึงหลานตึงลูกเปิ้นเอากั๋นเป๋นกั๋น เฮาฮ้องว่าเป๋นกาละตาน ได้พร้อมใจ๋กั๋นกู้จองกู้บ้าน ก้าในโขงเขตประเทศเมืองไทย บ่ว่าจั๊นเจ้าจั๊นนายก็ได้ถวายหลายลำ จีมและน้อง ก็เป๋นกาละตานบริวารหลายลำ ได้เกียมไปอัฐบริขาร หมู่ศรัทธาปี้น้องวงศ์วรรณ ฮ่วมกิ๋นฮ่วมตานมีหลายอันหลายอย่าง มีตึงกฐินหลวงกฐินสามัคคี มันก็ตึงมีอยู่หลายจองหลายบ้าน ปี้น้องศรัทธาไปตึงบ่ขาดขันมาจ้วยกั๋นปลูกสร้างก๋านตาน บริวารกฐินมีนักไปนักบอด เอาปัจจัยใส่ยอดอัฐบริขาร เจ้าภาพเก๊านั้นก็คือประธาน มีก๋านมีงาน จ้วยกั๋นกึ๊ดสร้าง เปื้อได้ปัจจัย เอาไปทำบุญจ้วยกั๋น ลงทุนก็มาจูจ้วยกั๋น จีมนั่นแหละน้อง ผู้มีหน้ามีต๋าก็ฮอมมานักน้อย เงินก้อนเงินย่อยก็ฮอมได้เหมือนกั๋น ก็เพราะว่าเงินเป๋นปัจจัยสำคัญ ก่อนว่าบ่มีมันก็ตึงอยู่บ่ได้ กิ๋นพ่องตานพ่องต๋ามฐานะของต๋น จะได้อานิสงส์ผลบุญยิ่งใหญ่ ปากั๋นสืบทอดพระศาสนาไว้ หื้อได้อยู่ไปเมินเมิน เฮาเป๋นจาวพุทธ พุทธมามกะ เรื่องของธรรมะอย่าได้ละห่างเหิน คนใดนับถือคนนั้นตึงเจริญ บ่ใจ้บังเอิญ ใผก็นับถือได้ พระศาสนาจะเดินหน้าต่อไป ขึ้นอยู่กับคนไทยสืบทอดกั๋นไว้ จีมและน้อง ก็มีก๋านส่งเสริม ต้องมีก๋านสืบทอด เปื้อจะได้ต่อยอดพุทธศาสนา ก๋านตานกฐินต๋ามได้ยินว่ามาตอดในวัด บาดนี้มันมีกี่ประเภท ตั๋วเลวัดนะอ้ายก็ยังบ่เข้าใจ๋ ก๋ายมาก๋ายไปก็ตึงบ่ได้สังเกต ไปส่อมาแล้วตั๋วแคว้นแดนเขต ใผบ่อู้ประเภทมันนะเลย มันก็มีหลายต๋ำฮาเนาะอ้ายเนาะ กั๋นว่าเป๋นจังซอต้องซอหาข้อมูล ซอเรื่องบาปบุญหมู่ขี้เล่าปากั๋นเฉย สมมุติซอแฮ้วเขาว่าแฮ้วเอาเลย อ้ายตึงบ่เกยอย่าซอเรื่องอย่างอี้ ก๋านตานกฐินมีกี่อย่างกับกั๋น ขอบอกหื้อฟังเข้าใจ๋วันนี้ จีม มีกี่อย่างอะอีน้อง ซอปื๊ดซอเก๊า หมู่ขี้เล่าซอบพ่อง แต่คนเฒ่าหลังก่องปัญหาฟังเรื่องศีล จะมาถามประเภทก๋านตานกฐิน อู้ต๋ามความจริงอะมันก็มีสองอย่าง นึ่งกฐินราษฎร์ สองกฐินหลวง เจ้าไทยตึงปวงปฏิบัติสืบสร้าง ประเภทกฐินแยกได้สองอย่าง ตั๋วข้าขี้คร้านอ้างอาหื้อฟัง อยู่สองอย่าง แม่นแล้ว นึ่งกฐินราษฎร์ สองกฐินหลวง ซอฮะซอโอย บ่ได้จ้อยหื้อลวก กันว่าใค่ลวกหื้อมันสวก มันถามซอเรื่องศีลธรรม ห้ำก้ากำงาม ใผจะฟังบ่ฟัง อันนี้ก็ตึงบ่ห้าม ประเภทกฐินมีสองอย่างกับกั๋น หัวข้อสำคัญมีสองอย่างเต้านั้น และน้อง ก็มาสงสัยละในใจ๋ขนาด ก็ว่ากฐินราษฎร์นี่มันจะราษฎร์ตี้ไหน ก็หันเขาราษฎร์สุดประเทศไทย ยังบ่เข้าใจ๋กำว่ากฐินราษฎร์ เปิ้นผสมปูนผสมดินผสมทรายราษฎร์ เป๋นสไตล์นี่เหียหายยายหยาด เป๋นอย่างอี้มันต้องดีขนาด เพราะว่ามันขาดงบประมาณ บ้านนี้ว่าไปเลยก้อย ก็ราษฎร์กะโอ้ย หนตาหนตังก็ไปยากมายาก แป้งปูนข้าวราษฎร์ อันนี้ก็ดีเหมือนกั๋น เป๋นว่ากฐินราษฎร์นี่ขาดงบประมาณ เอาไปราษฎร์หนตาง ราษฎร์ยางราษฎร์ปูน อ้อ อะหยัง อะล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 ะ อะหยัง เอ้า ว่าได้ก็บ่ว่า อันเนี้ยกา เปิ้นฮ้องว่าทำบุญกฐินราษฎร์ปูนราษฎร์ยางเป่งลึง คนละอย่างกะ จีมาแลน้อง มันบ่ใจ้ราษฎร์ปูนราษฎร์ยางราษฎร์ฝุ่น อุ๊ย มันยังมันอยู่อู้ บ่เข้าใจ๋ คือกฐินราษฎรของปี้น้องยิ่งใจ๋ ตี้มีจิตเลื่อมใสจักถวายวัดราษฎร์ เปิ้นตานไว้ในพระศาสนาของปี้น้องเอาอาราษฎรหมู่มาก 10 บาท 20 บาท 100 บาท 1,000 บาท ล้วนเป๋นกฐินราษฎร์ตึงงาม แล้วตั๋วฮอมหรือยังครับ ยังบ่ได้ฮอมเตื้อนะ เออ เขาจะไปมาอู้เอ็นนะ กฐินราษฎร์นี้แยกแหมสองประเภท ได้สังเกตเพราะกินใหญ่ตานหลวง ของปี้น้องประชาชนตึงมวล บ่ได้ผิดพวนว่ากั๋นอย่างอั้น นึ่งมหากฐิน สองจุลกฐิน อ๋อ ต๋ามตี้ได้ยินแยกย่อยแหมจากนั้น จี และน้อง เป๋นว่ากฐินราษฎร์นะมีอยู่สองอย่าง ต๋ามตี้ตั๋วมาอ้าง อ้ายก็ยังบ่เข้าใจ๋ มหากฐินนี่มันจะเป๋นอย่างใด อ้ายยังบ่เข้าใจ๋ บอกหื้ออ้ายเขาผ่อ มันยังมีนักล้ำนักเหลือ อย่างเปิ้นพายเฮือก็ยังอาศัยไม้ทอ กฐินราษฎร์ก็มีอยู่สองข้อ บอกหื้ออ้ายเขาผ่อ เขาว่าฟัง มหากฐินหมายถึงของต่างๆ มากมายหลายอย่าง อัฐบริขาร สปะของกิ๋น สปะของตาน บริวารนักหนาปาปัน เปิ้นเลยฮ้องว่าเป๋นมหากฐิน ต๋ามตี้ได้ยินมันมีมาแบบนั้น เข้าใจ๋ล่ะ จ้าจ้า และน้อง ก็มหากฐินตี้จกเอามาอ้าง เข้าของมีหลายอย่าง อัฐบริขาร ดาไว้จุเยื่องเครื่องบริวาร มาจุ้ยกั๋นนะกิ๋นตานละกุศลยิ่งใหญ่ และจุลกฐินนี่มันจะเป๋นอย่างใด ยังไม่เข้าใจ มาบอกได้หรือไม่ จ้ะ พี่ชาย พี่อย่าจำไว้ บอกได้ละอ้ายอย่าตั้งใจ๋ฟัง เป๋นว่ามันซอไทยเนี่ยไป จุลกฐินนี่เป๋นกฐินเร่งด่วน ใจ๊เวลาล้วนๆ 1 วันกับก๋านเก็บไฟปั่นไฟ เอามาต่อหื้อตัน หื้อเป๋นแพพัน 1 วันจ๋นได้ อานิสงส์มีนัก ต้องแข่งกับเวลา 1 วันเต้าอั้นนา ต้องตานผ้านี้ไว้ โอ้ ยังปี้น้องบ้านตาบ้านเฮาเนี่ยนะ แม่นแล้ว เออ เออ เบิดมานึ่งก่อน และน้อง กะจุลกฐินตานยากแต๊ยากว่า กว่าจะเป๋นผ้า กว่าจะเป๋นผืนนา ใจ๊เวลาเป๋นวันเป๋นคืน ใผตึงบ่ฝ่าฝืนต๋ามก๋ำหนดบ่งจี้ เก็บไฟปั่นไฟต่อหื้อเสร็จวันเดียว จะต้องเยียะเร็วๆ มาจ้วยกั๋นว่าอี้ อานิสงส์ก็มีนักเต๋มตี้ ตึงน้องตึงปี้ กู้หัวตั๋วคน เบิดมานึ่ง 2 ทุ่มก็จะเก็บไฟแล้วบ้านเฮานี่นะ จุลกฐินน่ะเป๋นกฐินทำยาก บ่มีความสามารถก็บ่เสร็จเหมือนกั๋นนะ ใจ๊เวลาก็หื้อเสร็จ 1 วัน บ่สามัคคีกั๋นมันตึงเยียะบ่ได้ แล้วกฐินหลวงมันจะเป๋นอย่างใด อ้ายยังบ่เข้าใจ๋ ขอป้ออู้บอกไว้ จี มันเป๋นอย่างใด อี่น้อง อู้เถิงกฐินหลวงแยกได้สามประเภท ทั่วทั้งประเทศบ่ได้ละห่างเหิน นึ่งคือกฐินพระราชดำเนิน ฟังไปเมินๆ สองคือกฐินตน สามคือกฐินพระราชทาน จะเล่าเป๋นทางก๋านต๋ามตี้ได้คิดค้น พระมหากรุณาล้นพ้นจากพระมหากษัตริย์ไทย นึ่งคือกฐินพระราชดำเนิน สองไปเมินๆ นะ อ้ายยังบ่เข้าใจ๋ อ้ายใค่ถามว่ามันเป๋นอย่างใด ขอป้อไขมาปะกั๋นตี้นี่ กฐิน กฐิน ก็นึกว่าเป๋นผัก วันนี้ตึงจะลวกป้อซองกับอี่นี่ จะไปว่าอี่กะ โอ๊ย มันเป๋นลูกป้ออาจ๋ารย์แล้วเนี่ย กั๋นแลน้องนะ กฐินพระราชดำเนินนี้ เป๋นกฐินตี้ทรงโปรดเกล้าถวาย พระมหากษัตริย์ทรงเสด็จไปพระราชทานถวาย โดยพระองค์ท่าน หรือจะมอบหมายหื้อผู้แทนพระองค์ไปถวายพระสงฆ์แตนท่านนั้น กฐินพระราชดำเนินนั้น เป๋นกฐินนะดีงาม เปิ้นว่าอย่างตี้สองนั้นคือกฐินตน ฟังแล้วก็อ้ายก็งงเหลือเกิน ซอตวยกั๋น ท้องกั๋นมาจ๊าดเมิน สมาบังเอิญนะตวยกั๋นนะตี้นี่ แล้วกฐินตนมันจะเป๋นอย่างใด จักมีดอกมีใบก็กฐินตนนี่ จีม งานแลน้อง ก็อย่างตี้สองคือกฐินตน ต๋ามตี้ได้คิดค้น บ่จะลืมจะหลง กฐินนี้เป๋นกฐินส่วนพระองค์ มีพระราชประสงค์ นำไปทอดไว้ พระราชดำเนินไปพระราชทานแก่วัดวาอาราม ตังใก้และไก๋ จะเป๋นวัดหลวงวัดราษฎร์ก็ได้ทรงไปพระราชทาน อ๋อ โลโล เป๋นว่าเป๋นอย่างอี้ แม่นแล้ว ขอบคุณนะจ๊ะ ยังบ่เสี้ยงกั๋นนะ ชี่ ต่อมาเป๋นกฐินพระราชทาน มอบหื้อแก่หน่วยงานข้าราชก๋าน เป๋นกฐินหลวงทรงพระราชทาน เอาไปถวายอาราม ตี้ไหนก็ได้ ผู้บังคมทูลขอพระราชทาน ต้องนำไปตานหื้อแก่วัดนั้นไว้ อันเนี้ยละกฐินหลวง อันเนี้ยนะ แม่นแล้ว แลน้อง มีตึงกฐินหลวง มีตึงกฐินราษฎร์ บ่าเดี่ยวก็ทราบ อ้ายก็ตึงเข้าใจ๋แล้ว ตานกฐินนี่เปิ้นจะตานตี้ไหน ใค่ถามต่อไปละหื้อไปชัดๆ ตั๋วมาบอกว่าเปิ้นตานกฐิน เป๋นแม่ญิงตึงใค่ถามนักๆ อู้จ๋ากั๋นกับปี้อ้ายเรวัต ตึงจะอึ้งปากปักงาสักงากำ ก๋านกิ๋นก๋านตานจะหอมน้อยหอมนัก อย่าเอิ้นปากตักจะตานตี้ไหนกั๋น ตึงใค่ขอถามต่ออี่น้องสักกำ กำว่าบอกหื้อฟังก็ปอไขปอแก้ ก๋านตานกฐินนี่เปิ้นจะตานตี้ไหน ก็ปอแก้ปอไขบ่เข้าใจ๋แต๊ๆ จีม ก็บอกมาอี่น้อง จั้งซอเป้อใจ๋อะหยังมาปะลวกกั๋น บ่ตานตี้วัดละคิงจะตานตี้ไหน มาอู้อี้ได้อย่างใด คิงจะตานตี้ไหน กั๋นว่าบ่ตานตี้วัด คิงบ่หันกามูลศรัทธา เปิ้นได้ตกแต่งดาสตางค์เป๋นปึ๊บเป๋นปับ มีก๋านมีงานก็เอามาตานในวัด อู้กั๋นชัดๆ นาต่อไป อ๋อ เป๋นว่าตานกฐินต้องตานในวัด ก็แม่นนะกะ เออ เออ จะตานไหนอะ ก็นึกว่าไปปูนอีกคณะ เป๋นว่าป้อใจ๋ละมันนะโคตรบ่ลวกกั๋น บ่ตานในวัดละคิงจะตานตี้ไหน ปอเน่อ ปอเน่อ หื้อหนีไก๋ๆ มันปอบ่อายสิบสาวจาวบ้าน ก๋านกิ๋นก๋านตานก็เกิดในวัดในวา ผ่อศรัทธาเปิ้นกิ๋นตานหยาดน้ำ จีม ละน้อง บ่เสีย บ่คมบ่ใส่น้ำหนักนัก จะขอขอบคุณครับแม่อาจ๋ารย์หอยเมย์ เป๋นจ้างซอขึ้นมาบนเวที ลกงำยำตี เฮาก็ได้มาฮำ ปอเน่อ ปอเน่อ บ่ปอเน่อ เอาแหม